所以觀眾朋友來看這新聞，講著這以色列和哈馬斯戰火到今佇欲一個月囉。以色列總理納坦雅胡看起來是無欲軟軟，繼續攻擊加薩地區，造成當地民眾是死傷無數。毋但國際社會反對戰爭，連以色列國內也有人喊講愛停止空襲，甚至講愛共納坦雅胡關起來。這馬已經演變做是無仝族群的對立啊。壁頂的相片攏是予哈馬斯掠走以色列的受害者，以色列的人誠悲傷唱國歌，展現團結的力量。但以色列佇加沙按呢烏白磅，採取無差別待遇的軍事報復，造成社會內部嚴重分歧，兩邊的人嘛互相嗆聲。 IDF is the most humanitarian army in the world. Bombing houses and killing people inside their homes. 佇仝一條街仔路，已經佇遮10個月抗議以色列的司法改革，這馬嘛共以哈衝突的原因指向總理納坦雅胡，認為講伊無能力來處理戰爭和和平兩項議題。 Of course, Hamas are awful. They're animals. But it's the occupation. 57 years of occupation that has led us to where we are today. 看著內部的紛爭愈來愈嚴重，以色列的總統赫佐格呼籲國人團結，嘛批評哈馬斯佇中佇使人羞恨。 האויב המפלצתי מנסה בכל הכוח לנהל נגדנו מלחמה פסיכולוגית בכלים הנבזיים ביותר. ראינו את זה השבוע כמה וכמה פעמים, ואני מעריך שנראה זאת בגזרות השונות. הוא מבקש להפחיד אותנו עם סרטונים, שמועות ושקרים. הוא מנסה לערער אותנו פסיכולוגית, לפגוע לנו בנפש, ברוח האישית והלאומית. 以哈衝突都欲滿一個月，以色列的平民組織用希伯來文和阿拉伯文來打標語，希望動員猶太人和巴勒斯坦人做伙追求和平和平等。公視新聞新聞部編譯。